బోడి. బోడే అంత బుచ్చు కనిపిస్తుంటే బోడే పదే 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 సార్ మొన్న పిల్లలేమో ఎదవా ఎదవా అన్నారు, ఇప్పుడేమో ఏమో బోడి అంది. అంటే మీరు బోడెదవా? ఇప్పటికే మిమ్మల్ని ఒకటి ఎదవని చేసి జేబులో. మీరు చూడ్డానికి చాలా మంచి వాళ్ళ ఉన్నారు. ఎవరైనా చూస్తే నిజంగానే మంచివాడు అనుకుంటారు. మీరు ఎప్పుడన్నా గూగుల్లో పోయి గుడ్నెస్ అని కొట్టుర్రి, సెర్చింగ్ ఫర్ శ్రీకాంత్ అని వస్తుంది. ఆర్య, మీరు మా అమ్మాయికి ఇచ్చిన వరం. అబ్బబ్బబ్బబ్బబ్బబ్బా, నా భూతే నా భవిష్యత్. నా భూతే నా భవిష్యత్తే కాదు, నా భూతో నా భవిష్యత్. కొట్టారంటే మొహం చెట్టు అయిపోద్ది. ఏంటంటే మీరు రోజు జోడా పోసుకునే కదా తాగేది? రోజు సోడాలు పోసుకుని తాగేది లోకలే, ఇది ఫారెన్. ఇందులో సోడా పోసుకుని తాగితే కిక్కు రయ్య రయ్య రయ్యమని పైకి వెళ్ళిపోదు, తుస్సు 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 అని కిందకి పడిపోద్ది. ఏంటంటే మీరు ఒక్కొక్క రోజు. యువర్ ఆనర్, అసలు ఈ రోజు సంగారెడ్డి, జోగిపేట్ మొత్తం కంట్రీలో ఎంత పర్సెంట్ యూత్ కి జాబ్స్ లేవో మీకు తెలుసా యువర్ ఆనర్? చెప్పు. దట్స్ నాట్ మై జాబ్. ఆర్య, మీరు మా అమ్మాయికి ఇచ్చిన వరం. అబ్బబ్బబ్బబ్బబ్బా, నా భూతే నా భవిష్యత్. నా భూతే నా భవిష్యత్తే కాదు, నా భూతో నా భవిష్యత్.